안녕하세요. 반갑습니다. 재즈맨 이경구입니다. 색소폰 넥은 색소폰의 모든 부분 중에서 가장 중요한 부분이라고 생각합니다. 색소폰 넥이 다치게 되면 음정이 안 좋아질 뿐만 아니라 울림이 바디까지 원활하게 전달되지 않기 때문에 상당히 중요하다고 생각하는데요. 색소폰 마우스피스, 리드, 리가초를 바꿈으로써 소리를 쉽게 변화시킬 수 있는 만큼 넥을 교체함으로써 사운드의 변화를 줄 수 있을 거라고 생각합니다. 마침 구독자분께서 셀마 액션2 골드넥을 시연을 위해서 빌려주셨는데요. 과연 어떤 소리가 날지 궁금합니다. 그래서 제가 가진 야마하 62 악기에 원래 오리지널 넥과 셀마 액션2 골드넥을 비교해보면서 소리가 어떻게 다른지, 업그레이드로서 넥을 교체하는 것이 과연 효과적인 것인지 생각해보는 시간을 가져보겠습니다. 자, 그러면 시연에 앞서 액션2 골드넥의 외관을 한번 살펴보겠습니다. 외관을 보시다시피 정말 아름답습니다. 일단 색깔이 정말로 진한 누런색인데요. 금이라고 해도 믿을 만큼 황금 색깔과 거의 비슷한 색이고요. 골드넥은 금의 재질이 들어있다고 하죠. 그래서 단순히 도금만 된 게 아니라 금의 성분이 들어갔다고 해서 가격이 다른 모델에 비해서 월등하게 비싼 것으로 알고 있는데요. 고가의 모델답게 4개 이렇게 인그레이빙이 들어가 있어서 굉장히 화려한 포스를 또 뿜어내고 있습니다. 4개 디자인은 액션2랑 동일하고요. 재질이 골드라는 거 빼고는 다른 점을 발견하기가 어려운 것 같습니다. 그렇다면 62의 넥을 한번 비교해 볼까요? 자, 62만 봤을 때는 62도 굉장히 노랗다고 생각했는데 골드넥 앞에서는 색상 차이가 정말 많이 나죠. 이렇게 4개 디자인은 야마하가 육안으로 보기에는 조금 더 굵어 보이기는 하는데요. 야마하는 바람이 더 쉽게 많이 들어갈 수 있게끔 디자인이 되어진 것 같고요. 무게는 거의 동일하지만 골드넥 쪽이 조금 더 무게가 나가는 것을 느낄 수가 있고요. 자, 그러면 바디에다가 넥을 한번 조립해 보겠습니다. 네, 마치 한 세트인 것처럼 잘 어울립니다. 잘 보이실지 모르겠지만 4개의 골드색이 정말 돋보이는 것을 볼 수가 있고요. 시연에 앞서서 한 가지 주의사항을 말씀드리자면 넥을 결합했을 때 옥타브 키와 연결되어지는 이 부분이 이렇게 떠 있지 않게끔, 그래서 완전히 닫혀 있는 것을 확인하는 것이 먼저죠. 이 키가 닫혀 있지 않다면 어떤 음을 연주해도 2옥타브 음정처럼 나겠죠. 그래서 원활하게 연주를 할 수가 없으니까요. 이 부분이 닫혀 있지 않다면 리페어샵에 가서 교정을 받으신 후에 시연하셔야 할 것 같습니다. 자, 그럼 이제 한번 마우스피스를 끼고 한번 시연해 보겠습니다.
네, 지금 시연을 해봤는데요. 확실히 셀머 넥이 울림이 좋아서 연주하는 동안에 뭔가 윤기가 흐르는 듯한 그런 느낌을 받았습니다. 상대적으로 야마하 넥은 조금 푸석푸석한 감이 있었는데요. 야마하 넥만 연주할 때는 잘 몰랐지만 셀마 넥과 비교해 보니까 확연한 차이를 느낄 수가 있었습니다. 하지만 야마하 넥이 아무래도 바디와 함께 디자인이 되어서 그런지 호흡이 들어가는 것이 조금 더 쉽게 들어가는 것을 느꼈습니다. 셀마 넥은 조금 더 호흡을 모아서 넣어야 되는 그런 느낌이 조금 있었고요. 그래서 그런지 모르겠지만 셀마 넥이 조금 더 튜닝하기가 어려웠던 것 같습니다. 자, 그렇다면 지금 중저가의 악기를 사용하시는 분들이 아마 고가 악기로 넘어가기 전에 생각해 보실 만한 업그레이드 용품 중에 이 골드넥이 포함되어 있을 거라고 생각하는데요. 이게 가격이 거의 100만원대 제가 육박하는 걸로 알고 있는데, 사실 이 악기를 처분하고 골드넥을 살 돈을 합치면 셀마 중고도 노려볼 만한 것 같습니다. 그런데 만약 내가 야마하를 불면서 또는 중저가의 악기를 불면서 골드넥을 사면 어떨까? 그렇다면 그것이 효과가 있을까? 이렇게 생각을 해서 접근을 해 본다면 저 같으면 그냥 셀마 악기를 구매를 할 것 같습니다. 이유는 톤이 좋아지는 것은 확실합니다. 하지만은 야마 넥이 못 불 정도로 그렇게 안 좋은 퀄리티는 아니고요. 상대적으로 조금 더 좋다는 느낌을 받았을 뿐이지 충분히 좋다고 생각합니다. 그리고 어떤 이 바디와 넥의 일체감은 야마 넥이 더 좋았던 것 같습니다. 그것은 어쩔 수 없는 부분이라고 생각하는데요. 그래서 야마 60이나 뭐 중저가의 악기를 연주하시는 분들은 이 넥을 사는 것보다는 제 생각에는 셀마 액션 2나 다른 악기로 넘어가는 것이 더 현명한 선택이지 않을까 생각합니다. 하지만 내가 셀마 악기를 갖고 있다. 그런데 한번 소리의 변화를 한번 줘보고 싶다. 그러신 분들이라면 셀마 골드넥 적극 추천합니다. 기름진 소리가 나는 것 같고요. 조금 더 부드러운 느낌도 있습니다. 그러면서도 울림도 좋아지고요. 소리의 변화를 원하시는 분들께는 넥을 바꿔보시는 것도 좋은 방법이 될 것 같습니다. 어떠셨나요? 내용이 유익하고 즐거우셨다면 좋아요와 구독하기를 부탁드리겠습니다. 저는 이상으로 재즈맨 이경구였습니다. 감사합니다.